개야범 생활 5년 남들 못지 않게 키우자 하여 경제적 지원은 못해도 이 두다리적 지원을 하고 싶어 매일 꽃바람을 쐬어주려 하는데 이건 해도 해도 너무 어째나 중소기업 유통센터에서 소상공예 온라인 팔로우 지원을 위해 기획된 영상입니다 이는 죽어야 쉬는 것이라고 생각하고 살고 있는 아이들의 발에 대한 이야기입니다 나는 비가 오나 눈이 오나 이리 일산책을 하고 있지만 장마에는 장사 없다고 오늘만 싫어한다 그런데 이번 장마는 정말 해도 해도 너무 비 안 돼 너 귀가 젖으면 안 돼 너는 너는 귀병 있잖아 저 표정을 보라 어차피 네가 딱지 내가 딱냐는 표정이다 장마 1주차 지혜비에게 결국 등을 돌린 장지다 요즘 벌어? 야 오늘도 총대를 맨 건 오늘이다 얘는 지가 엄청 무서운 줄 안다 나도 나가고 싶어 하지마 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 오늘이 눈이 방탱이가 된 건 눈물 연기를 했기 때문이다 이놈은 내가 지 눈빌로 고민을 하는 걸 아는 것 같아 그래 가자 장단지 인생 뭐 있나 오늘 죽어도 재미지게 놀다 죽어야지 비가 와도 나가는 장단지네입니다 오늘의 1등 공식은 상석에 모시고 자기주장 강한 장지도 2등석에 모십니다 이건 재미진 탄지와 그만 재미지고 싶은 제 모습입니다 그럼 플레이 인 더 레인 오디오 이상으로 현장음이 없어 대사 더빙을 할테니 역겨워도 참아주세요 너는 내가 옷을 샀는데 신발로 쓰니 정말 기특하구나 물속에서 다니지 말고 흙으로 나와 단지야 그렇게 뛰어다니면 온몸에 다 묻겠지 물속으로 다니면 안된다고 했지 참 말도 잘 듣는구나 우리 그놈 새끼들 그렇게 물덩이로 다니지 말라고 했잖니 뛰지마 단지야 다리 더러워지잖니 오늘라 다리 더러우면 그만 갈까 뛰지 말라니까 단지야 야 너 뭐하니 근데 집에 가 안녕하세요 전까지 발바닥입니다 고말바닥 같은데도 아이들 다리 맞아요 오늘 제가 신세한 자리하고 싶어 이렇게 나타났어요 얘네는 내가 얼마나 고마운 존재인지 모르나 봐요 오늘 저희는 산책을 나갔습니다 저는 너무 힘들었어요 물속의 풍강 속의 풍강 정말 숨쉬기 힘들었어요 이 물이 식한 물인지 뭔지 모르겠는데 옆에서 단지가 또르고 있더라구요 정말 기분이 똥같았어요 이런 날이면 샤워를 하니 괜찮다고 하시겠지만 이 샴푸는 거품이 많이 나라고 화학성분이 들어갔나봐요 시켜도 시켜도 안 시키는 거 같아요 내가 이렇게 힘들다는 거 아무도 모르겠죠? 그럼 이걸로 싣는다 지시미 샴푸는 조금 잘랐어요 꼬지리가 된 단지를 시키려면 단지 완전 꼬지리됐어 나는 샴푸 거품이 필요한데 이거는 물을 흠쌍 덜쳐두고 시키미 샴푸를 뿌려주면 흐름을 재명하신 데가 나왔어요 그리고 시원하게 새싹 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 마사지를 하면 돼요 거품이 적당량이 나와 어디서 덜짝했는지 알 수 있었어요 그런 거 생각도 좀 새싹 새싹 해줄까요? 아... 마지막으로 물로 식히면 아... 보이시나요? 적당한 거품요? 이거는 스프레이용이나 샴푸가 몸에 남아있는 확률이 적었어요 더 좋은 샴푸이겠죠? 성형생분이 들어있어요 사진으로부터 저를 보호해준대요 화창한 날이나 비 오는 날이나 산책을 가도 이제 걱정이 없겠어요 특히 흙을 받아도 물을 받아도 안 무서워요 산책 후 저를 간단히 물티슈로만 닦는 경우가 많았는데 그러면 정지가 했어서 제가 부어올렸어요 그렇다고 샤워를 매일하기에는 제가 너무 힘들어요 잠시는 물을 무서워해서 샤워지를 보면 도망을 가거든요 이 샴푸는 알레르기 유발 성분이 없는 향이라서 그런지 거부감이 없었어요 간단한 샴푸을 하는 경우 물 없이 지침이 샴푸를 뿌려주면 거품이 나와서 마사지만 해주면 깨끗해졌어요 그리고 물로 식히지 않고 수건으로 닦아주기만 하면 돼요 보이시나요? 이 깨끗함? 저는 앞으로 잠시 단지 오늘이가 산책을 즐겁게 할 수 있도록 이 한 몸 붙잡으려고 해요 아이들이 즐거우면 저도 즐겁거든요 이제 물을 받아도 흙을 받아도 그 어느 기준이 묻어도 저는 지침이 샴푸만 한께라면 아무것도 무섭지 않아요 친구님 제 이야기로 키워줘서 감사해요 모든 것이 완벽했다 디스미션 본 영상은 소정의 비용을 받고 제작되었습니다 상상님 지내편만 고맙습니다 사랑이